มต่อเด้อจ้ะเด้อ เห็นบ่จ้ะ หลายพุ้น หลาย ขึ้นเองเด้อจ้ะ ขึ้นธรรมชาติพุ้น เป็นป่าพุ้น ไกลๆ พุ้น แม่นเมิดพุ้นน่ะ เดี๋ยวจอดสิให้เบิ่ง แม่นเมิดเด้อจ้ะ พุ้น พุ้น ไกลๆ พุ้น แม่นเมิดพุ้น เบิ่งดูจ้ะ อันนี้ข้างทางข้างเดียวเด้อนี่จ้ะ ข้างเดียว เป็นป่าไปเมิดพุ้น อยู่ในพุ้นนะจ้ะ เดี๋ยวสิย่องเข้าไป พาย่องเข้าไปเบิ่งใกล้ๆ สิเบิ่งใกล้ๆ เด้อจ้ะเด้อ สิเบิ่งใกล้ๆ เด้อ จ้ะ นี่ เบิ่งใกล้ๆ เบิ่งใกล้ๆ จ้ะ งาม งามจ้ะ มันจะเป็นอันนี้จ้ะ เบิ่งดู งามกะด้อจ้ะ เบิ่งดู เกิดธรรมชาติเนี่ยจ้ะ เบิ่ง เบิ่ง ป๊าด หลายแท้พี่น้อง เบิ่ง เบิ่งดู เบิ่งดู ป๊าดโธ่ พุ้นน่ะ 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 เข้าไปข้างในก็แฮงหลาย ยายจอยบ่เคยเห็นหลายปานนี้จักเทื่อ เกิดจนว่าสิบ่มีหม่องย่างแม่จ้ะ เบิ่งดู หม่องย่างก็สิบ่มี มีทั้งสีอ่อนสีแก่แม่จ้ะ เบิ่ง เบิ่ง เบิ่งกลุ่มนี้เด้อ ยายจอยสิเบิ่งกลุ่มนี้ เบิ่งเด้อกลุ่มนี้ งามกะด้อ งาม งาม ยายจอยสะออน ผู้ชมสะออนบ่จ้ะ สะออนบ่จ้ะ เบิ่งเด้อ หลาย หลายพุ้นน่ะ เต็มป่าเลย เกิดขึ้นธรรมชาติเอง หม่องหั้นก็มีสีขาวสีน้ำเงิน เนี่ย ทั้งสีขาวสีน้ำเงินมาปนกัน จักหน่อยก็สิหลาย เต็มเลยล่ะนี่ สีชมพูก็มีจ้ะ นี่ สีชมพูก็มีจ้ะ พุ้น หลาย พุ้น ในป่าพุ้น อันนี้ข้างทาง ข้างทางข้างเดียว นี่ ข้างทาง ทางนี้เฮาก็เกิด บ่ทันหลายปานใดจ้ะ นี่ นี่ มันก็เกิด เกิดมาฮอดพี้ละจ้ะ เกิดมาฮอดพี้ ไกลอยู่เด้จ้ะ มันค่อยทยอยเกิดขึ้นมาพี้จุ่มหนึ่ง นี่ก็จุ่มหนึ่งนี่ค่ะ นี่ หลาย พุ้น เบิ่งยายจอยสิซูมให้เบิ่ง พุ้น ยายจอยซูมให้เบิ่งจ้ะ ใกล้ๆ ข้างนี้ก็หมดแค่นี้บัดนี้ มาข้างนี้อีกเด้อบัดนี้จ้ะ ข้างทาง ข้างทาง ทางนี้ก็แม่นจ้ะนี่ แม่นหมดนี่ ข้างทางนี้ แต่ว่าย้อนแสงนิดจักหน่อยจ้ะ ย้อนแสงนิดจักหน่อยเด้อ ข้างทางนี้ก็ได้ แม่นหมดจ้ะนี่ เข้าป่าในอุ้มไกลๆ พุ้นก็แม่น นี่ นี่ เดี๋ยวจะใส่เบิ่ง ใส่เบิ่งจ้ะ ใส่เบิ่ง หลาย มีคนมาแล่นออกกำลังกาย ถ่ายรูปด้วยจ้ะเด้อ ย้อนแสงจักหน่อย ข้างทางนี้ย้อนแสง เห็นชัดบ่ฮู้ เห็นชัดบ่จ้ะ เห็นชัดบ่ ข้างในเพิ่นก็มีจ้ะ เดี๋ยวยายจอยสิย่าง ย่างเข้าไปถ่ายข้างในให้เบิ่งเด้อจ้ะเด้อ ยายจอยสิย่างเข้าไปข้างในให้เบิ่ง สิถ่ายข้างในออกมาให้เบิ่ง แม่นเหมิดจ้ะ นั่น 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 แม่นเหมิดค่ะ อยู่กลางป่าเด้นี่ กลางป่าเด้นี่จ้ะ พุ้น ใต้ขอนไม้ก็แม่นจ้ะ พุ้น หลาย หลายไปฮอดพุ้น ไกลๆ พุ้นน่ะจ้ะ ไปฮอดไกลๆ พุ้น หลาย พุ้นหลาย เกิดขึ้นธรรมชาติเอง บ่มีผู้ใดมาปลูก แพร่เองค่ะ แพร่เองค่ะ บ่มีผู้ใดมาปลูกเด้อจ้ะเนี่ย แพร่เอง ดอกไม้ธรรมชาติ ยายจ่อยก็เห็นแต่หม่องนี้ละหลาย หม่องอื่นยายจ่อยบ่เห็นจักเทื่อ หม่องอื่นยายจ่อยบ่เห็น พุ้นน่ะ พุ้น ยายจ่อยสิซูมให้เบิ่งเด้อ ไกลๆ พุ้น พุ้น เป็นกอ เป็นกออยู่ ใกล้ๆ เป็นกออยู่พุ้นน่ะจ้ะ หลายแฮง ดอกงาม งาม งาม แม่นหมดพุ้น เห็นบ่พุ้น หลาย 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 หลายแฮง หลายยายจ่อย ปีนี้เห็นหลายอยู่ ปียายจ่อยมาอยู่สวีเดนใหม่ๆ เห็นน้อยๆ จ้ะ บ่ขึ้นหลายจั่งซี้ ขึ้นน้อยๆ หนึ่ง อันนี้ขึ้นหลายเด้นี่จ้ะเนี่ย ขึ้นหลายจ้ะ เบิ่งได้ยายจ่อยสิถ่ายให้เบิ่ง พุ้น เป็นป่าอยู่จ้ะ ข้างทางนั้นก็แม่นจ้ะ พุ้น แม่น ข้างทางนั้นก็แม่นจ้ะ แต่มันก็ย้อนแสงได้จักหน่อยนะ พุ้นนี่ นั่นจ้ะ แม่นหมด เข้ามาในป่าก็แม่น ฮอดแต่บ่มีหม่องย่างจ้ะ พุ้น แม่นหมด แม่นหมดเด้อจ้ะเด้อ พุ้น พุ้น อยู่ไกลๆ พุ้นก็แม่นพุ้น ใต้ขอนไม้ก็มีพุ้น เบิ่งยายจ่อยสิซูมให้เบิ่ง พุ้น ใต้ขอนไม้พุ้นหลายพุ้นจ้ะ พุ้น เห็นบ่ หลายบ่จ้า หลายบ่ งาม งามจ้ะ ยายจ่อยสะออน ยายจ่อยสิมาเบิ่งซุปีเด้อจ้ะเด้อ อยู่ในพุ้นก็แม่น พุ้น ไกลๆ พุ้นก็แม่นจ้ะ สีเหลืองก็มาปนอันนี้ เบิ่งเด้อ เบิ่งจุ่มนี่เนาะ ยายจ่อยสิให้เบิ่งอันหม่องนี้ เห็นไหมจ้ะ จ้ะ งาม ยายจ่อยสะออน เบิ่งดูสิ เบิ่ง ดอกสดชื่นแจ่มใส ดอกงาม ข้างโคนไม้ ข้างขอนไม้ ขอนนี่ก็กอบักใหญ่เด้อ มันขึ้นนำอันข้างต้นไม้แหมจ้ะ ใบมันคือใบอันอิหยัง ใบบัวบ้านเฮาบ่ นี่จ้ะ นี่ บัวสีโปจ้ะ งาม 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 เอาส่ำนี้กันเด้อจ้า มื้อลุนยายจ่อยสิพาไปชมดอกไม้ ดอกไม้สีอื่น สิพาไปชมสีอื่นนำเด้อจ้า มื้อนี้เอาแค่นี้กันเด้อจ้า เดี๋ยวอย่าลืมกดไลค์กดแชร์ให้ยายจ่อยเด้อจ้า มื้อลุนสิพาไปชมอีกป่าหนึ่ง ป่าวีซีโป บ่ฮู้ว่าสิขึ้นหลายบ่จ้ะ อย่าลืมกดไลค์กดแชร์ให้ยายจ่อยเด้อจ้า หวัดดีจ้า ขอบคุณค่ะ หวัดดีจ้า